สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ มื้อนี้จะเป็นวันพุธที่ 28 ค่ะ 28 ลาวพัฒนาออก 2 ทุ่มครึ่ง เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ เห็นอยู่นี่ประวัติของเจ๊ตาพารวย หลัก 10 เดินดีค่ะ หลัก 10 เดินดี ลาวพัฒนา 26 ออก 932 สามตัวบน 09 ล่างเนาะค่ะ มาเบิ่งเด่นหลัก 10 ประวัติของเจ๊ตา ประวัติเด่นหลัก 10 พี่น้องมาเบิ่ง บน 5 หลุดไป 9 ล่าง 9 หลัก 10 ไปอยู่หลักหน่วยเนาะพี่น้อง บนก็ไปอยู่หลักร้อย ไม่ตรงหลักเนาะ แต่ว่าเข้าอยู่ก็บ่ตรงหลักเนาะค่ะ เข้าบ่ตรงหลัก เข้าไปเป็นล่างก็ 09 เนาะ เพิ่นไปเป็นหลักหน่วย นี่เป็นหลักร้อย บนเข้าทั้งบนทั้งล่าง เป็นหลัก หลักก็บ่ติดหลัก 10 เนาะพี่น้อง ไม่ติดหลัก 10 เลขประกบค่ะ เลขประกบ มี 2 กับ 3 เลขประกบ เข้าสองตัว 2 กับ 3 ค่ะ เลขประกบของเจ๊ตา จับคู่ไม่มาไม่เดิน กราบขอโทษขออภัยเนาะค่ะ กราบขอโทษขออภัยหลายๆ เป็น 93 ลาวพัฒนาออก 90 เนาะพี่น้อง หลุดไป จับคู่ไม่เดิน วันที่ 23 หลุดหลัก 10 ทั้งบนทั้งล่าง กราบขอโทษขออภัยเอฟซีหลายๆ ค่ะ กราบงามๆ ขออภัยเนาะ เด่นหลัก 10 หลัก 10 เดินดีค่ะ สูตรนี้เนาะ แนวทางของเจ๊ตา เอามาต่อมาใหม่ค่ะ มื้อนี้ไปต่อใหม่วันที่ 28 วิ่งรูดหลัก 10 เดินดี เด่นหลัก 10 บนค่ะ เจ๊ตาให้ 5 บน 5 หลัก 10 ล่างเป็น 4 ค่ะ ล่างให้ 4 หลัก 10 เลขประกบค่ะ 7 กับ 0 กับ 6 จับคู่ค่ะ 57 50 บน ล่างค่ะ ล่าง 46 40 เอาพี่น้องพิจารณาเอา แล้วแต่ชอบแต่มักเนาะ จะจับตัวใดคู่ตัวใดเนาะค่ะ จับคู่เนาะ เด่นหลัก 10 จะจับแบบใดล่ะพี่น้อง คันพี่น้องจับ 75 นี่ 57 50 เนาะ เจ๊ตาจับให้ จับบน แล้วก็สูตร แต่ว่าสูตรมันก็มาแบบนั้นเนาะพี่น้องเนาะ เอาเลขประกบใส่เลขประกบมันก็บ่แม่นเนาะ มันเป็นตามสูตรแนวทางเนาะค่ะ ที่เจ๊ตาจับมาแบบนี้ 46 40 4 อยู่หลัก 10 เอาพิจารณาเอาค่ะพี่น้อง ชอบก็จัด ขัดก็ผ่านเนาะ บ่มักก็ผ่านไปค่ะ เอาที่เฮาชอบเฮามัก ไม่ชอบก็ผ่านไปเนาะค่ะ แคปหน้าจอเราไปต่อค่ะ หลัก 10 เดินดี ไปต่อ ประวัติของแต้วน้อย แต้วน้อยค่ะ แต้วน้อยเพิ่นเข้าไปอยู่เด้อค่ะ ประวัติเพิ่น 932 สามตัวบน 09 เพิ่นเข้าไปวิ่งรูด 2 อยู่เด้อค่ะ ของแต้วน้อย จับคู่ไม่เข้าเนาะค่ะ จับคู่ไม่เดิน วันที่ 23 เพิ่นเข้าไป 84 48 ค่ะ ตัวเน้นตัวเจาะ กอดคอกันมา วิ่งรูดเนาะ มาหลุดคู่ หลุดจับคู่ค่ะ วันที่ 26 แต้วน้อย มาไปใหม่ตามต่อมือใหม่แล้วค่ะพี่น้อง เอฟซีของแต้วน้อยเตรียมแคปหน้าจอ ต่อใหม่มื้อแลงเนาะค่ะ มื้อแลง 2 ทุ่มครึ่ง ไปต่อกับแต้วน้อยค่ะ ลาวพัฒนาแต้วน้อยวิ่งรูดเพิ่นให้มาค่ะ 5 3 แล้วก็ 1 สองตัวสี่หางค่ะ 35 53 31 18 สามตัวสองหาง 551 531 วิ่งรูดนี่เพิ่นเด่น 5 รอง 3 แล้วก็เด่น 1 เนาะ มันมีสามตัวเนาะค่ะ แต้วน้อย เลขวิ่งรูดเพิ่น เพิ่นวงกลมให้สองตัว 5 กับ 1 สี่หางนี่เด่นหมดเด้อค่ะพี่น้อง 53 53 เอา คือ 53 53 บัดนี้พี่น้อง สิเป็นหยังบัดนี้ 53 เป็น 52 บ่ โอ้ ขอโทษขออภัยหลายๆ เด้อค่ะ ขอโทษขออภัยหลายๆ เดี๋ยวแก้ก่อนจักหน่อย แต้วน้อยไปต่อค่ะ สองตัวสี่หาง 53 52 31 18 ค่ะ สามตัว 551 531 ค่ะ วิ่งรูด 5 เด่น 5 เนาะ เด่นทั้งหมดเลยค่ะ เว้นแต่ 3 ของแต้วน้อย เอฟซีแต้วน้อยแคปหน้าจอค่ะ กราบขอบบุญขอบคุณแต้วน้อยหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงค่ะ แคปหน้าจอแล้วไปต่อค่ะ รับสายด่วน รับสายด่วนเป็นจังใดค่ะ กราบขอโทษขออภัยเอฟซีแทนเพิ่นค่ะ รับสายด่วน 26 ที่ผ่านมาเนาะค่ะ 532 สามตัวบน 09 ล่าง วิ่งรูดสองตัว เบิ้ลสามตัวค่ะ บ่เข้าบ่เดินเนาะ 23 ที่ผ่านมาเข้าไปตัวหนึ่งค่ะ วิ่งรูดเพิ่น สองงวดค่ะ เจ๊ตาให้เบิ่งประวัติของรับสายด่วนเนาะค่ะ หลุดแล้วหลุดเลย มาตามใหม่ไปต่อเนาะค่ะพี่น้อง ไปต่อ รับสายด่วน ลาวพัฒนาวิ่งรูด 3 กับ 4 ค่ะ สองตัวสี่หาง 45 43 37 36 เบิ้ลค่ะ 44 33 สามตัวค่ะ 437 436 445 วิ่งรูดเด่นท่อกันค่ะ 4 กับ 3 วงกลมให้ทั้งสองตัวเนาะค่ะ 45 กับ 36 เพิ่นเน้นสองหางสองตัวค่ะ 445 ค่ะ ไผจะไปต่อกับรับสายด่วนแคปหน้าจอไว้เนาะค่ะ แคปหน้าจอไว้ลุ้นใหม่ เป็นมื้อนี้เด้อค่ะ เป็นมื้อนี้ กราบขอบบุญขอบคุณรับสายด่วนค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ แคปหน้าจอเราไปต่อค่ะ กับซองสุวรรณเนาะค่ะ ซองสุวรรณ ซองสุวรรณ วัดเพิ่น 26 ค่ะ 932 ลาวพัฒนาออกบน สามตัวบน 09 ล่าง สองตัววิ่งเนาะค่ะ วิ่งรูดหลุด สองตัวเบิ้ลสามตัว กราบขอโทษขออภัยเอฟซีแทนซองสุวรรณเนาะค่ะ แนวทางเพิ่นบ่เดิน สองงวดติดค่ะ เจ๊ตาให้เบิ่ง เป็นกำลังแรงใจให้คือเก่าค่ะ บ่ว่าเลขจะเข้าจะหลุด เป็นกำลังใจซึ่งกันและกันเหมือนเดิมค่ะ กราบขอบบุญขอบคุณซองสุวรรณที่ให้แนวทางมาวางทางช่องของเจ๊ตาค่ะ กราบขอบพระคุณเป็นอย่างสูง วิ่งรูดค่ะ เพิ่นให้มา 6 กับ 8 สองตัวค่ะ 60 61 80 81 เบิ้ลค่ะ 66 88 สามตัวค่ะ 680 681 68 686 วิ่งรูดรอง 6 เด่น 8 ตัวเดียว เน้น 80 กับ 81 ค่ะ สามตัวเน้นสองหาง 680 681 ค่ะ ซองสุวรรณ เอฟซีแคปหน้าจอค่ะ ไผจะไปต่อกับเพิ่น กราบขอบบุญขอบคุณซองสุวรรณหลายๆ เนาะค่ะ ที่ให้แนวทางมาวางทางช่อง แล้วก็เอฟซีค่ะ เอฟซีเจ๊ตาที่เข้ามารับชมรับฟัง รับชมรับฟังมาให้กำลังใจ เป็นกำลังใจให้เจ๊ตาทุกคลิปเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง เอฟซีเพิ่นเม้นเข้ามา ตามเจ๊ตาทุกคลิปเด้อค่ะ ว่าซั่น โอ้ย กราบขอบบุญขอบคุณเป็นอย่างสูงค่ะ ที่เข้ามาช่องน้อยๆ ของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูง มื้อนี้ขอให้พี่น้องโชคดีกับลาวพัฒนามื้อแลงค่ะ ให้โชคดีกันทุกคน ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงค่ะ เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ